హాయ్ వ్యూస్, ఈరోజు మన హెల్త్ టిప్స్లో భాగంగా పొడి దగ్గుతో బాధపడుతున్నారా? అలాంటి వారి కోసం ఒక చిన్న టిప్స్ అనేది పాటిస్తే కనుక పొడి దగ్గు సమస్యకి నివారణ పొందవచ్చు. అది ఎలాగంటే, పొడి దగ్గుతో బాధపడుతున్న వారు లవంగా తీసుకొని లవంగాన్ని కొద్దిగా నెయ్యిలో వేయించి దాన్ని మన పంటి కింద లేదా ఇక్కడ పక్కకు పెట్టుకొని దాన్ని చప్పరిస్తున్నట్టు ఉండాలి. అలా చప్పరిస్తూ కనుక అలా సేవిస్తూ ఉంటే కనుక మనకి పొడి దగ్గు వెంటనే తగ్గిపోతుంది. అలాగే మరొక చిట్కా, పొడి దగ్గు తగ్గాలంటే పిల్లల్లో, ఎందుకంటే ఈ లవంగాలు పిల్లలు తీసుకోరండి. కాబట్టి అలాంటప్పుడు మనం ఏం చేయాలంటే, పిల్లల కోసము ఇంట్లో తేనె ఉంటుంది కదా, తేనెను కొద్దిగా నాలుకకి పెడుతూ చప్పరిస్తూ ఉండమని చెప్పాలి. అలా చేయడం వల్ల కూడా వాళ్ళకు పొడి దగ్గు నుండి ఉపశమనం కలుగుతుంది. అలాగే ఇది పిల్లల కోసం అండి, ముఖ్యంగా ఎందుకంటే పిల్లల్లో మ్యాక్సిమం తేనె కాబట్టి తీయగా ఉంటుంది కదా, అలా సేవిస్తారు. లేదు పొడి దగ్గు తగ్గట్లేదు, ఇంకేం చేయాలి అంటే కనుక ముఖ్యంగా మనము ఏవైనా ఉంటాయి కదా రిలాక్స్గా, మనకి ఇప్పుడు ఉంటాయి కదండి ఏదో ఒకటి మనకు రాసుకోవడానికి, పెయిన్ రిలీఫ్ కోసం మనం రాస్తాం కదా, జలుబు తగ్గడానికి ఉంటాయి కదా, అలాంటివి మెంతో ప్లేస్ అలాంటివి తీసుకొని పిల్లలకి ఇక్కడ గొంతు దగ్గు వచ్చే చోట కాకుండా కొద్దిగా కిందికి అండి, ఎందుకంటే మరి దగ్గు వచ్చే చోట పెడతాయి కదా కనుక అది అక్కడ పొడి దగ్గు తగ్గే ఛాన్సెస్ ఎక్కువ అవుతాయి, ఇంకా కానీ తగ్గవు. కాబట్టి కొద్దిగా కిందికి మనము రాయాలి వాళ్ళకి. అలా రాయడం వల్ల కూడా శ్వాస హాయిగా పీల్చుకుంటారు. కాబట్టి ఈ 3 చిట్కాలు కనుక పాటిస్తుంటే పొడి దగ్గుతో మనకు ఉపశమనం మనం కలుగుతుందండి. కాబట్టి పిల్లల్లో పెద్దల్లో, ఎందుకంటే ఈ పొడి దగ్గుతో పిల్లలు మామూలు దగ్గు వేరండి, కానీ ఈ పొడి దగ్గు వల్ల వాళ్ళకి ఎక్కువసేపు వారు మాట్లాడలేరు. ఇంకోటి చదువుకునే పిల్లలకైతే చాలా ఇబ్బంది, కానీ స్కూల్కి వెళ్ళినప్పుడు ఆ పొడి దగ్గు వల్ల చాలా ఇబ్బంది పడుతుంటారు. అలాంటప్పుడు ఈ చిన్న టిప్స్ పాటించి చూడండి, ఇక మీకు ఆ సమస్య అనేది ఉండదు. కాబట్టి మీరు ఈ టిప్స్ పాటించి మీ పొడి దగ్గుని నివారించుకోండి. ఓకే వ్యూవర్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ చూడాలనుకుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న ఈ గంట సింబల్ని ప్రెస్ చేయండి.